찌직 하고 얇은 비단 자락이 거칠게 찢어지는 소리가 칠흑 같은 어둠이 내려앉은 방 안의 무거운 정적을 단번에 갈기갈기 찢어 발겼다. 짐승의 헐떡임인지 사람의 기괴한 흐느낌인지조차 분간할 수 없는 처절하고도 거친 숨소리가 그 불길한 파열음 뒤를 끈적하게 따라붙으며 방 안의 공기를 옥죄어 왔다. 바람에 흔들려 금방이라도 꺼질 듯 가물거리는 촛불조차 제대로 빛을 발하지 못해 스산하고 거대한 그림자만이 일렁이는 방의 구석진 바닥에는 불과 며칠 전까지만 해도 지독한 열병으로 사경을 헤매며 송장처럼 뻣뻣하게 누워있던 사내가 산발을 한 채 미친 듯이 웅크리고 앉아 있었다. 그의 파르르 떨리는 커다랗고 창백한 손에는 가느다란 음바늘이 위태롭게 쥐어져 있었고 허공을 향해 방향을 잃은 헛손질을 할 때마다 시뻘건 핏방울이 차가운 장판 위로 뚝뚝 떨어져 내리며 섬뜩하고도 기괴한 붉은 꽃을 피워내고 있었다. 아, 아니야. 이음새가 이리 거칠고 투박해서는 아니 돼. 그 여리고 고운 살결에 생채기가 날 것이야. 다시 해야 해. 사내는 초점을 완전히 잃고 쇠락에 풀려버린 두 눈에서 쉴 새 없이 뜨거운 눈물을 쏟아내며 마치 혼이 나간 사람처럼 알 수 없는 헛소리를 짐승의 신음처럼 중얼거렸다. 날카로운 바늘 끝이 이미 수십 번이나 그의 뭉툭한 손가락을 무자비하게 찔러 손톱 밑동마저 붉고 흉측하게 물들었음에도 불구하고 그는 뼈를 깎는 듯한 고통조차 전혀 느끼지 못하는 듯 허겁지겁 붉은 명주실을 꿰어 고운 비단옷에 소매를 잇는 짓에만 병적으로 집착하고 있었다. 그것은 지난 3년이라는 끔찍하게 길고 춥던 세월 동안 단 한 번도 아내의 처소에 발걸음조차 하지 않으며 서릿발보다 차갑게 굴었던 오만하고 냉혹한 지아비의 모습이라고는 도저히 믿을 수 없는 끔찍한 기행이었다. 자신의 처소 문지방을 감히 넘어설 용기조차 내지 못한 채 얼음 기둥처럼 뻣뻣하게 굳어버린 여인은 등줄기를 타고 서늘하게 흘러내리는 식은땀이 얇고 초라한 소복을 흠뻑 적시는 것을 느끼며 헐떡이는 숨을 억지로 짓눌렀다. 코끝을 날카롭게 찌르는 지독한 탄약의 쓴내와 방안 가득 진동하는 비릿한 피비린내가 기분 나쁘게 뒤섞여 여인의 가짚은 숨통을 서서히 조여오고 있었다. 불과 반시진 전까지만 해도 사내의 맥이 완전히 끊겼으니 서둘러 장례를 준비하라며 절망적인 얼굴로 수군거리던 의원의 침통한 목소리가 귓가에 선명하게 맴도는데 어찌하여 다 죽어가던 저 사내는 돌연 지옥에서 기어 올라온 악귀처럼 깨어나 저리도 끔찍하고 기괴한 광증을 부리고 있단 말인가. 여인은 사시나무 떨듯 덜덜 떨리는 두 손으로 자신의 입을 꽉 틀어막고는 당장이라도 저 미쳐버린 사내가 돌변하여 짐승처럼 달려들어 자신의 목을 잔인하게 조를지도 모른다는 극심한 공포에 사로잡혀 반사적으로 뒷걸음질을 쳤다. 여인의 낡은 버선발이 차가운 마루에 닿으며 슥 하는 미세한 마찰음을 내는 바로 그 찰나 짐승처럼 비단을 뜯어 발기며 피 묻은 바느질에 몰두하던 사내의 굽은 등뼈가 일순간 벼락이라도 맞은 듯 뻣뻣하게 굳어버렸다. 방 안의 시간이 느는 듯 숨막히는 침묵이 아주 짧게 흐른 뒤 갈라지고 쇳소리가 섞여 형편없이 망가져버린 목소리가 유령의 속삭임처럼 텅 빈 방 안을 맴돌기 시작했다. 부인, 나의 부인입니까? 천천히 고개를 돌린 사내의 얼굴은 살아있는 사람의 것이라고는 믿을 수 없을 만큼 끔찍하게 야위어 있었으나 치약에 패인 두 눈동자만큼은 전에 없이 기괴하고도 붉은 열망으로 번들거리고 있었다. 사내는 문가에 선 여인의 가녀린 실루엣을 시야에 담자마자 손에 쥐고 있던 피투성이의 은바늘과 비단을 바닥에 내팽개치고는 짐승처럼 네 발로 바닥을 기어 그녀를 향해 미친 듯이 다가오기 시작했다. 다가오지 마십시오. 그 더러운 손으로 내게 닿을 생각일랑 추호도 하지 마시란 말입니다. 여인은 견딜 수 없는 극도의 공포와 혐오감을 이기지 못하고 날카로운 비명을 지르며 뒤로 물러섰지만 등에 닿은 차가운 방문이 퇴로를 꽉 막아버려 더는 도망칠 곳조차 없었다. 부인,
흐앙. 부인, 내가 잘못했소. 내가 다 잘못했단 말이오. 사내는 여인의 치맛자락이 닿기도 전에 차가운 바닥에 자신의 넓은 이마를 쾅쾅 소리가 나도록 거칠게 쳐박으며 내장이 찢어질 듯 처절하고도 구슬픈 통곡을 토해내기 시작했다. 얼마나 세게 머리를 쳤었는지 창백한 이마에서 붉은 피가 터져나와 바닥을 적셨지만 사내는 그 고통조차 모르는 듯 여인의 낡은 소복 자락을 피투성이가 된 두 손으로 덜덜 떨며 움켜쥐었다. 어리석은 내가, 천하의 멍청하고 눈먼 내가 이제야 알았소. 그 지독한 어둠 속에서 나를 부르던 그 따스한 목소리가, 나를 살리려 피를 쏟아내던 그 손길이 전부 부인이었음을 이제야 알았단 말이오. 여인은 자신의 흰 소복을 흉측하게 물들이는 지아비의 시뻘건 핏자국을 내려다보며 차갑게 얼어붙은 심장 한구석에서 알 수 없는 균열이 일어나는 것을 느꼈다. 지난 3년간 독수공방의 외로움 속에 홀로 눈물 지을 때마다 단 한 번의 따뜻한 눈길조차 주지 않고 벌레 보듯 자신을 경멸했던 사내였다. 그녀가 모진 시집살이와 정적들의 모함 속에서 억울한 누명을 쓰고 매질을 당할 때에도 사내는 그저 서늘한 조소만을 머금은 채 그녀를 철저히 외면하고 혹독한 겨울의 칼바람 속으로 내동댕이 쳤었다. 그런 사내가 이제 와서 사경을 헤매다 깨어나 돌연 눈물을 쏟으며 참회하다니, 이것은 분명 자신을 더 깊은 절망의 닷으로 빠뜨리기 위한 잔혹하고도 교묘한 함정일 것이라 여인은 생각했다. 대감의 그 알량한 광증에 장단을 맞춰줄 여력 따위는 제게 조금도 남아있지 않습니다. 당장 이 더러운 손을 놓으십시오. 여인은 덜덜 떨리는 자신의 심장 박동을 애써 감추며 수백 번의 겨울을 지내며 얼어붙은 듯한 차갑고도 날선 목소리로 사내를 향해 내뱉었다. 그녀의 얼음장 같은 축객령에도 불구하고 사내는 오히려 여인의 가녀린 발목을 부서져라 끌어안으며 짐승처럼 오열을 터뜨렸다. 아니요. 놓지 않을 것이요. 두 번 다시는 당신을 그 차갑고 외로운 방에 홀로 두지 않을 것이요. 내가 미쳤었소. 당신이 날 향해 웃어주던 그 고운 시절을 잊고 그 간악한 자들의 새치 혀에 놀아나 내 눈과 귀를 스스로 멀게 만들었소. 사내의 뜨거운 눈물이 여인의 맨발등 위로 뚝뚝 떨어져 내릴 때마다 여인은 대인 듯한 화끈거림의 몸서리를 치며 필사적으로 발목을 빼내려 발버둥을 쳤다. 그러나 사내의 악력은 죽음의 문턱에서 갓 돌아온 자의 것이라고는 믿을 수 없을 만큼 끔찍하게 강인하여 여인의 가냘픈 힘으로는 도저히 떨쳐낼 수가 없었다. 부인, 제발 나를 버리지 마시오. 내가 당신의 찢어진 가슴을 이 피 묻은 손으로 다 꿰매어 줄 터이니, 당신이 흘린 3년치의 눈물을 내 피로 다 씻어낼 터이니 제발 한 번만, 단 한 번만 나를 불쌍히 여겨주시오. 사내의 목소리는 이제 완전히 쉬어버려 바람 새는 소리만이 흉하게 섞여 나오고 있었고 그의 온몸은 끊임없이 솟구치는 지독한 열기로 인해 불가마처럼 뜨겁게 달아올라 있었다. 그 얄팍한 새치 혀로 제 지난 3년의 피눈물을 모욕하지 마십시오. 여인은 결국 참지 못하고 날카롭게 소리치며 사내의 어깨를 밀쳐내려 양손을 거칠게 뻗었다. 그녀의 손끝이 사내의 뜨거운 몸에 닿는 순간 사내는 저항조차 하지 않고 종잇장처럼 힘없이 바닥으로 무너져 내렸다. 콜록콜록 끔찍한 기침 소리와 함께 사내의 입에서 검붉은 핏덩어리가 꿀럭거리며 쏟아져 나와 여인의 하얀 버선 코를 끔찍하게 물들였다. 사내는 숨조차 제대로 쉬지 못하고 가슴을 부여잡은 채 고통스럽게 몸부림치면서도 초점 잃은 눈으로 필사적으로 바닥을 더듬어 아까 자신이 내팽개쳤던 그 피투성이의 비단 옷을 찾아 움켜쥐었다. 이것을 입으시오, 부인. 당신의 소복이, 그 얇은 옷이 너무 차가워. 내 마음이 찢어질 것 같소. 사내는 다시 피를 토하며 숨을 헐떡이면서도 바늘에 찔려 엉망이 된 손으로 기어코 그 붉게 물든 비단 옷을
여인의 발밑으로 밀어 넣었다. 여인은 사내가 미친 듯이 꿰매어 놓은 그 기괴한 옷가지를 내려다보며 차마 말로 다할 수 없는 지독한 혼란과 서늘한 공포가 척추를 타고 역류하는 것을 느꼈다. 옷의 이음새는 형편없이 엉켜 있었고 실 대신 사내의 검붉은 피가 비단을 엮어내고 있는 듯한 그 끔찍한 형상은 마치 여인을 타자매려는 피의 주술처럼 보였기 때문이다. 이성은 당장 이곳을 벗어나 도망치라 경고하고 있었지만 여인의 두 발은 바닥에 단단히 박힌 듯 떨어지지 않았다. 의원을 다시 부를 터이니 당장 방으로 돌아가 몸이나 추스르십시오. 여인은 억지로 시선을 돌리며 떨리는 목소리로 말한 뒤 급히 몸을 돌려 방문의 고리를 움켜쥐었다. 문고리에 차가운 쇠붙이가 손바닥에 닿는 순간 여인은 자신이 이 숨막히는 지옥에서 드디어 벗어날 수 있을 것이란 얄팍한 안도감을 느끼며 문을 거칠게 당기려 했다. 하지만 바로 그 순간 등 뒤에서 컥 하는 끔찍한 단말마의 소리가 들리더니 사내의 커다란 몸뚱이가 털썩하고 바닥에 고꾸라지는 소리가 방안을 무겁게 울렸다. 여인이 반사적으로 고개를 돌리자 미동조차 없이 엎어진 사내의 품속에서 낡고 바랜 종이 한 장이 스르르 빠져나와 핏물 고인 바닥으로 떨어지는 것이 보였다. 여인은 자신도 모르게 숨을 멈추고 천천히 사내에게 다가가 피에 젖어 축축해진 그 종이를 덜덜 떨리는 손으로 집어들었다. 그것은 3년 전 자신이 사내에게 처음이자 마지막으로 건넸으나 그가 읽지도 않고 화로에 던져버렸다며 조롱했던 바로 그 서신이었다. 불에 그을린 자국이 역력한 서신에는 여인이 자신의 피를 내었었던 애달픈 연서 위로 누군가 거칠고 투박한 필체로 덧대어 쓴 낯선 문장이 선명하게 붉은 빛을 발하고 있었다. 떨리는 눈동자로 그 문장을 읽어 내려가던 여인의 얼굴에서 일순간 모든 핏기가 가시며 하얗게 질려버렸고 그녀의 입술 사이로 억눌린 비명이 가늘게 새어나왔다. 쾅쾅쾅. 그때 굳게 닫혀있던 방문이 금방이라도 부서질 듯 거칠게 흔들리며 이 한밤중에는 결코 들려서는 안 될 섬뜩하고도 나직은 목소리가 어둠을 가르고 날아들었다. 쾅쾅쾅. 낡은 문풍지가 금방이라도 찢어질 듯 거칠게 요동치며 방 안의 무거운 공기를 뒤흔들었고 뼛속까지 얼어붙게 만드는 날카롭고도 표독스러운 노파의 목소리가 칠흑 같은 어둠을 찢고 날아들었다. 안에 있는 것 다 안다. 문을 열어라. 이 요망하고 독한 년아. 기어코 내 아들, 이 가문의 기둥을 내년에 그 더러운 저주로 꺾어버리고야 말았느냐. 그것은 지난 3년간 여인의 숨통을 끊임없이 조여오며 온갖 모함과 멸시를 퍼부었던 지아비의 숙모, 즉 이 거대한 가문의 실권을 쥐고 흔드는 늙고 교활한 안방마님의 목소리였다. 여인은 바닥에 떨어져 있던 반쯤 불타버린 피 묻은 서신을 황급히 자신의 차가운 소복 품속 가장 깊은 곳으로 우겨 넣으며 심장이 목구멍 밖으로 튀어나올 듯한 극도의 공포와 혼란 속에서 거친 숨을 몰아쉬었다. 이윽고 쾅하는 끔찍한 파열음과 함께 굳게 닫혀있던 방문이 산산조각이 나듯 거칠게 열려 젖혀졌고 살을 애는 듯한 매서운 겨울의 칼바람이 횃불을 든 수많은 하인들의 그림자와 함께 방 안으로 흉포하게 밀려 들어왔다. 시뻘건 횃불의 불꽃이 일렁이며 비춘 방 안의 참상은 그야말로 생지옥이나 다름없었다. 사방에 낭자한 검붉은 핏자국, 갈기갈기 찢겨 내팽개쳐진 붉은 비단옷, 그리고 그 끔찍한 피바다의 한가운데에 죽은 듯이 엎어져 있는 가문의 가주와 넋을 잃고 핏기 없는 얼굴로 서 있는 창백한 여인의 모습은 누구라도 끔찍한 살인극을 떠올리기에 충분했다. 아이고, 맙소사, 기어코 이 독사가 제 지아비를 물어 죽였구나. 여봐라, 당장 저 끔찍한 유부를 끌어내어 포박하고 당장 관하로 끌고 가 쳐 죽이거라. 늙은 노파는 바닥에 엎어진 조카의 처참한 몰골을 보며 거짓된 눈물을 쥐어짜며 비명을 질러댔고 그 서슬 퍼런 호통진
건장한 사내 종들이 일제히 거친 밧줄을 들고 여인을 향해 굶주린 늑대처럼 달려들기 시작했다. 여인은 저항할 의지조차 상실한 채 텅 빈 눈동자로 다가오는 사내들을 멍하니 바라보며 차라리 이대로 모든 것이 끝나버리는 것이 이 지옥 같은 삶을 버티는 것보다 나을지도 모른다는 서늘하고도 지독한 체념에 빠져들었다. 지난 3년 단 하루도 편할 날 없이 살얼음판을 걷듯 버텨온 세월이었다. 그녀가 독을 탔다는 누명을 쓰고 멍석마리를 당할 때도 저 바닥에 누운 지아비는 차가운 방관자였으니 이제 와서 자신이 살인기로 몰려 참수를 당한다 한들 무엇이 달라지겠는가. 사내종의 거칠고 더러운 소나기가 여인의 가녀린 어깨를 으스러뜨릴 듯 꽉 움켜쥐고 거칠게 바닥으로 끌어내리려는 바로 그 찰나 방 안의 공기를 일순간 얼어붙게 만드는 짐승의 포효 같은 끔찍한 괴성이 터져나왔다. 그 더러운 손 당장 치우지 못할까. 피를 토하고 쓰러져 영영 숨을 거둔 줄만 알았던 사내가 바닥에 고인 자신의 핏물을 짚고 비틀거리며 악귀처럼 몸을 일으켜 세운 것이다. 헝클어진 머리칼 사이로 번뜩이는 그의 두 눈동자는 전에 본 적 없는 지독한 살기와 광기로 시뻘겋게 물들어 있었고 그의 입가에서는 여전히 검붉은 피가 기괴하게 흘러내리고 있었음에도 그가 뿜어내는 압도적인 기백은 방 안의 모든 이들을 공포로 짓눌러 버렸다. 가주 어른. 아니, 조카님, 깨어나셨습니까? 저 요망한 년이 조카님을 해치려 한 것이 명백한데 어찌하여 노파는 기겁하여 뒷걸음질을 치면서도 간악한 혀를 놀려 상황을 무마하려 했으나 사내의 반응은 그녀의 알량한 계산을 산산조각 내버렸다. 사내는 곁에 떨어져 있던 장식용 은장도를 집어들더니 눈을 번뜩이며 여인의 어깨를 붙잡고 있던 사내 종의 목덜미를 향해 한치의 망설임도 없이 서늘한 칼날을 들이밀었다. 내 부인의 털끝 하나라도 건드리는 자는 그것이 내 혈육이든 가신이든 불문하고 이 자리에서 그 목통을 썰어 개밥으로 던져줄 것이다. 썩 꺼져라. 당장 이 처소에서 내년들의 그 더러운 발자국을 지우지 않으면 내 손으로 가문의 피바람을 불러일으킬 것이다. 뼈가 부서지는 듯한 고통 속에서도 기어코 여인을 제 등 뒤로 숨기며 피를 토하듯 절규하는 지아비의 모습에 노파와 하인들은 마치 귀신이라도 본 듯 새파랗게 질린 얼굴로 허겁지겁 도망치듯 방을 빠져나갔다. 거칠게 열렸던 방문이 다시 닫히고 매섭게 몰아치던 바람도 잦아들었으나 방 안에 남겨진 무거운 침묵은 이전보다 훨씬 더 숨막히고 서늘하게 여인의 목을 조여오고 있었다. 여인은 방금 전 자신을 지키기 위해 일가 친척을 향해 살기를 뿜어내던 사내의 넓은 등을 멍하니 바라보면서도 가슴속 깊은 곳에서 피어오르는 지독한 의심과 경계의 장벽을 조금도 거두지 않았다. 이것은 분명 더 잔혹한 방식으로 자신을 파멸시키기 위해 저 사내가 꾸며낸 교묘하고도 악랄한 연극일 것이라. 그녀의 얼어붙은 이성은 끊임없이 경고하고 있었다. 사내는 위협하던 칼을 바닥에 떨어뜨리고는 참았던 피를 다시 컥컥 토해내며 그대로 바닥에 허물어지듯 쓰러졌고 가쁜 숨을 몰아쉬면서도 필사적으로 고개를 돌려 여인의 파리한 얼굴을 시야에 담으려 애썼다. 부인, 다치지 않았소? 저 무도한 것들이 당신의 고운 살결에 생채기라도 내지 않았소. 사내가 덜덜 떨리는 손을 뻗어 여인의 흐트러진 소복 자락을 여며주려 하자 여인은 마치 불에 댄 사람처럼 기겁하며 뒤로 물러서 사내의 손길을 차갑게 쳐냈다. 짝 하는 날카로운 마찰음과 함께 사내의 피 묻은 손이 허공에서 허망하게 멈춰섰고 여인은 증오와 두려움이 뒤섞인 싸늘한 눈빛으로 바닥에 엎드린 자신의 지아비를 오만하게 내려다보았다. 대체 언제까지 이 역겨운 기만극을 계속하실 작정이십니까? 가문의 어르신들 앞에서는 저를 끔찍이 아끼는 지아비 행세를 하여 당신의 알량한 체면을 세우고
뒤에서는 다시 저를 얼음장 같은 냉방에 가두어 서서히 말라 죽이려는 속셈이 아닙니까? 여인의 목소리에는 어떠한 감정의 동요도 묻어나지 않는 3년이라는 긴 세월 동안 억지로 감정을 도려내며 살아남은 자 특유의 섬뜩한 무미건조함이 배어 있었다. 그녀의 뇌리에는 자신이 첫아이를 유산하고 피눈물을 흘리며 바닥을 기어다니던 그 끔찍한 겨울밤, 방문 밖에서 서늘한 조소를 흘리며 첩실의 방으로 발길을 돌렸던 지아비의 잔인한 뒷모습이 낙인처럼 선명하게 새겨져 있었다. 한 번 죽어버린 심장은 얄팍한 동정심 따위에 결코 두 번 다시 속아 넘어가지 않으리라. 여인은 독하게 마음을 다잡았다. 여인의 입에서 흘러나온 비수 같은 원망에 사내는 가슴 한가운데에 커다란 구멍이 뚫린 듯 참담하고도 비통한 표정으로 헐떡였다. 연극이 아니오. 내 지난날 당신의 마음을 갈기갈기 찢어놓고 당신이 흘린 피눈물을 외면했던 그 천인공노할 죄악을 어찌 가벼운 연극 따위로 덮으려 하겠소. 사내는 자신의 앙상한 주먹으로 피가 맺히도록 바닥을 내리치며 갈라진 목소리로 짐승 같은 오열을 토해냈다. 내가 죽음의 강을 건너다 비로소 두 눈을 떴소. 나를 독살하려던 자들이 누구인지, 그리고 나를 살리기 위해 매일 밤 자신의 손목을 그어 피를 먹인 자가 누구인지. 이 미련하고 눈먼 짐승이 이제야 그 진실을 보았단 말이오. 부인, 제발 한 번만 이 짐승의 목소리를 들어주시오. 설령 당신이 지옥불에서 진실을 보았다 한들 이미 제가 되어버린 제 마음이 다시 살아날 것이라 믿으십니까? 여인은 흔들리는 눈동자를 애써 감추며 차갑게 식어버린 목소리로 사내의 절규를 무참히 잘라냈다. 사내가 자신의 손목을 그어 피를 먹였다는 사실을 알아차렸다는 것에 잠시 심장이 요동쳤으나 그녀는 살아남기 위해 스스로 구축한 철벽 뒤로 다시 몸을 숨겼다. 당신의 그 뒤늦은 후회와 눈물은 제게 아무런 위안도 보상도 되지 못합니다. 그저 당신이 느끼는 죄책감을 덜어내기 위해 저를 이기적인 구원의 도구로 쓰려 하지 마십시오. 차라리 이전처럼 저를 혐오하고 내치십시오. 그것이 제게는 훨씬 익숙하고 편안한 지옥이니까요. 방 안에는 코를 찌르는 비릿한 피냄새와 문풍지 틈새로 새어 들어오는 날 선 겨울바람 소리만이 두 사람 사이에 좁혀지지 않는 끔찍한 심연을 채우고 있었다. 사내는 여인의 텅 빈 아무런 빛도 남아있지 않은 죽은 눈동자를 올려다보며 자신이 저지른 죄악의 무게가 단순히 무릎을 꿇고 눈물을 흘리는 것만으로는 결코 씻어낼 수 없는 거대한 태산임을 뼈저리게 깨달았다. 100마디, 1000마디의 애달픈 사죄의 말도 이미 철저하게 파괴되어 버린 여인의 방어기제 앞에서는 공허한 메아리일 뿐이었다. 사내는 바닥에 고인 자신의 검붉은 피를 바라보며 한참 동안이나 숨막히는 침묵을 지키더니 이내 결심한 듯 바닥에 떨어져 있던 시퍼런 은장도를 다시 집어들었다. 사내는 비틀거리는 몸을 이끌고 여인의 앞으로 다가가 자신의 더러운 피가 묻은 손으로 여인의 차갑고 굳은 손을 조심스럽게 그러나 단호하게 감싸 쥐었다. 여인이 기겁하며 손을 빼내려 했으나 사내는 그녀의 손 안에 날이 선 은장도의 손잡이를 억지로 쥐어주고는 그 서늘하고 날카로운 칼끝을 자신의 앙상한 목덜미 한가운데에 정확히 가져다 대었다. 부인의 말이 맞소. 내 이 알량한 목숨 따위가, 내 이 천박한 눈물 따위가 당신의 잃어버린 3년을 어찌 갚을 수 있겠소. 사내의 목소리는 기묘할 정도로 차분하고 평온해져 있었지만 그의 눈동자만큼은 활활 타오르는 광기 어린 진심으로 번뜩이고 있었다. 내 피로 부인의 가슴에 맺힌 그 지독한 한을 조금이라도 씻어낼 수 있다면 이 추악한 지아비의 숨통을 부인의 손으로 직접 끊어주시오. 기꺼이 당신의 칼날에 베어 지옥으로 떨어질 터이니. 사내가 여인의 손을 붙잡은 채 스스로 칼끝을 자신의 목으로 강하게 짓누르자 날카로운 칼날이 얇은 살갗을 파고들며 붉고 선명한 핏방울이 흰 목선을 타고 주르륵 흘러내리기 시작했다. 여인은 사내의 미친 짓에 경악하여 두 눈을 크게 뜨고 칼을 버리려 몸부림쳤지만
죽음을 각오한 사내의 힘을 도저히 당해낼 수가 없었다. 칼날이 살을 한 치 더 파고들며 사내의 숨통을 끌어버리려는 바로 그 절체절명의 순간, 여인의 시선이 칼날이 닿은 사내의 목덜미 아래로 기괴하게 꿈틀거리며 기어오르는 검붉은 거미줄 같은 핏줄에 고정되었다. 그것은 단순한 열병의 흔적이 아니라 뼛속까지 파고드는 맹독인 취혼산이 심장으로 역류할 때만 나타나는 끔찍한 저주의 표식이었다. 여인의 호흡이 일순간 그서버린 찰나, 목에서 피를 뿜어내며 희미하게 미소 짓던 사내의 입술이 달싹이더니 여인의 귓가에 차갑고도 소름 끼치는 이름 하나를 조용히 토해내고는 그대로 의식을 잃고 여인의 어깨 위로 쓰러져 내렸다. 챙그랑 하는 피 묻은 은장도가 차가운 마루 위로 힘없이 굴러떨어지는 둔탁한 파열음만이 유령처럼 텅 빈 방안을 스산하게 맴돌았다. 여인의 가녀린 어깨 위로 속절없이 무너져 내린 사내의 거대한 몸뚱이는 이미 죽은 자처럼 싸늘하게 식어가고 있었지만, 그가 의식을 잃기 직전 마지막 숨을 쥐어짜내어 귓가에 남긴 소름 끼치는 이름 석자는 여인의 뇌리를 날카로운 비수처럼 끊임없이 후벼 파고 있었다. 뼈와 살을 녹이고 혼마저 미치게 갉아먹는다는 그 끔찍한 맹독. 취혼산의 검붉은 흔적이 사내의 창백한 목덜미를 타고 기괴한 거미줄처럼 뻗어나가고 있었다. 여인은 짐승처럼 헐떡이는 자신의 거친 숨소리조차 인지하지 못한 채 핏기 가신 입술을 덜덜 떨며 사내가 토해낸 그 저주받은 이름을 망연자실하게 되뇌었다. 그 이름은 불과 반시진 전 시뻘건 횃불을 들고 방 안으로 들이닥쳐 자신을 살인기로 몰아세웠던 늙고 교활한 숙모, 즉 가문의 안방을 꿰차고 앉아 모든 실권을 쥐고 흔들던 그 독사 같은 노파의 것이었다. 여인의 초점 잃은 동공이 극한의 공포와 경악으로 사시나무 떨듯 거세게 흔들렸고, 코끝을 예리하게 찌르는 짙은 피비린내 사이로 취혼산 특유의 달콤하면서도 역겨운 썩은 내가 스멀스멀 피어올라 그녀의 숨통을 강하게 조여왔다. 지난 3년간 철석같이 믿어왔던 지아비가 오직 자신만을 미워하고 경멸하여 차가운 뒷방으로 내쳤다는 그 끔찍한 절망의 명제가 뿌리째 흔들리며 거대한 혼란의 소용돌이가 여인의 이성을 무참히 집어삼키고 있었다. 사내를 힘겹게 밀어내어 차가운 방바닥에 눕힌 여인의 두 손끝은 형편없이 파르르 떨리고 있었고, 그녀의 텅 빈 시선은 허공을 정처 없이 떠돌며 그간의 끔찍했던 과거의 기억들을 미친 듯이 짜맞추기 시작했다. 첫 아이를 잉태하고 세상을 다 가진 듯 기뻐했던 그의 겨울, 매일 밤 자신의 처소로 보내졌던 따뜻한 탕약에 숨겨져 있던 미세한 독의 기운, 그리고 끝내 핏덩이를 잃고 짐승처럼 울부짖었을 때 자신을 부정한 여인으로 몰아세우며 채찍질하던 숙모의 서늘한 미소가 떠올랐다. 여인은 그 모든 참극과 모멸의 배후에 지아비의 차가운 묵인과 방조가 있었다고 굳게 믿으며 원망을 키워왔으나, 사내의 목에 새겨진 저 끔찍한 취혼산의 도끼를 마주한 순간 그 견고했던 증오의 성벽에 돌이킬 수 없는 파멸의 균열이 가기 시작했다. 짐승의 단말마 같은 기괴한 신음소리가 정적을 깨뜨리며 바닥에 쓰러져 있던 사내의 몸이 갑자기 발작을 일으키듯 거칠게 튀어올랐다. 그의 감긴 두 눈에서 쉴 새 없이 검붉은 피눈물이 흘러내렸고, 사내는 환각과 고통 속을 헤매는 듯 허공을 향해 피투성이의 열 손가락을 미친 듯이 뻗쩍거리며 보이지 않는 악귀와 사투를 벌이고 있었다. 아니다, 아니다. 내 부인이 아니다. 그 고운 아이가 내 핏줄을 독살할 리가 없다. 이 간악한 늙은이, 내년에 그 썩어 문드러진 혀가 나를 속였구나. 사내에 찢어질 듯한 절규는 마치 지옥의 밑바닥에서 길어 올린 듯 처절하고 끔찍하여 여인은 스스로 두 귀를 틀어막은 채 덜덜 떨며 구석으로 웅크려야만 했다. 사내의 광기 어린 헛소리는 퍼즐의 마지막 조각처럼 여인의 머릿속을 강타하며 3년간 철저히 은폐되어 있던 끔찍한 진실의 민낯을 기어 이 수면 위로 끄집어 올렸다. 사내 역시 철저히 속고 있었던 것이다.
교활한 숙모는 조카인 지아비의 눈과 귀를 멀게 하기 위해 여인이 간부와 통정을 하여 불륜의 씨앗을 잉태했고 그 죄책감을 이기지 못해 스스로 아이를 독살했다는 끔찍한 거짓 증거들을 정교하게 날조하여 그에게 바쳤으리라. 가문의 명예와 지아비로서의 알량한 자존심에 치명상을 입은 사내는 깊은 배신감과 증오에 눈이 멀었고 결국 맹독을 품은 독사들의 속을 한가운데에 자신의 철을 홀로 던진 채 매일 밤 술통에 빠져 자신을 파괴해 왔던 것이다. 당신은 대체 얼마나 아둔하고 어리석었단 말입니까? 여인의 창백한 입술 사이로 차갑게 얼어붙은 원망 섞인 탄식이 흘러나왔으나 그녀의 뺨을 타고 흘러내리는 눈물은 통제할 수 없을 만큼 뜨겁고 서러웠다. 이 거대한 가문이라는 지옥 속에서 두 사람은 서로를 향해 날카로운 비수를 겨눈 채 피를 흘리고 있었으나 정작 그 비수 자루를 쥐고 조종하던 악귀는 따로 있었음을 깨달은 것이다. 여인은 피를 토하며 경련하는 사내의 곁으로 조심스럽게 다가가 핏물과 식은땀으로 엉망이 된 그의 거친 머리칼을 떨리는 손끝으로 쓸어넘겼다. 그녀의 서늘한 손길이 닿자마자 미친 듯이 요동치던 사내의 발작이 기적처럼 잦아들며 굳게 감겨있던 그의 못한 두 눈이 기괴한 마찰음을 내며 번쩍 뜨였다. 사내의 초점 잃은 눈동자는 어둠 속을 한참 동안 헤매다 이내 여인의 얼굴에 기적적으로 안착했고 그는 마치 구원의 동아줄이라도 발견한 자처럼 앙상한 두 손을 뻗어 여인의 가녀린 어깨를 부서져라 움켜쥐었다. 부인, 내가 다 보았소. 그 길고 끔찍했던 죽음의 늪에서 뼈가 녹아내리는 어둠 속에서 나는 똑똑히 보았소. 사내는 또다시 울컥 솟구치는 검붉은 피를 입가로 줄줄 흘리면서도 여인의 얼굴에서 시선을 떼지 않은 채 악착같이 쇳소리가 섞인 목소리를 쥐어짜냈다. 내 어미와도 같았던 그 숙모라는 늙은 괴물이 매일 내 탕약에 취온산을 타며 조소하던 그 역겨운 얼굴을, 그리고 뻣뻣하게 굳어가는 내 입술 위로 매일 밤 뜨거운 피를 흘려 넣어주던 그 애달픈 여인의 그림자를 말이오. 여인은 자신의 숨겨진 비밀이 폭로되는 순간 심장이 천갈래로 찢겨 나가는 듯한 극한의 고통과 경악에 휩싸여 숨을 거칠게 들이켰다. 사내가 원인 모를 열병으로 쓰러져 사경을 헤매던 지난달, 의원조차 고개를 내저으며 가망이 없다고 선고했을 때 오직 한 사람 뒤채에 갇혀 지내던 여인만이 밤마다 몰래 그의 처소로 잠입했었다. 취온산의 도끼를 해독할 수 있는 유일한 약재가 사람의 생피라는 무당의 비방을 들은 그녀는 자신을 벌레 보듯 경멸했던 지압이었음에도 불구하고 매일 밤 은장도로 자신의 손목을 그어 붉은 피를 짜내어 그의 입에 흘려넣었던 것이다. 그것은 사랑이라기보다 어쩌면 이 지옥 같은 삶에서 유일하게 자신을 묶어두고 있는 썩어빠진 동아줄이라도 살려내려는 처절한 본능이자 피맺힌 미련이었다. 놓으십시오. 어차피 다 죽어가는 목숨, 그 알량한 죄책감이라도 덜어보려 헛것을 본 모양인데 당장 이 더러운 손을 놓으란 말입니다. 여인은 애써 밀려드는 감정의 해이를 부정하며 날카롭게 소리쳤고 사내의 소나귀에서 벗어나려 필사적으로 몸부림쳤다. 그러나 사내는 죽어가는 자의 힘이라고는 믿을 수 없을 만큼 섬뜩하고 집요한 악력으로 여인의 오른쪽 팔목을 단숨에 낚아채더니 그녀의 낡고 해진 소복 소매를 어깨 위까지 거칠게 찢어밟기듯 걷어 올렸다. 찌직거리는 천이 찢어지는 소리와 함께 촛불의 희미한 빛 아래 드러난 여인의 팔목은 옥처럼 희고 고와야 할 살카 위에 수백 번을 날카로운 칼날로 그어댄 끔찍하고 흉측한 검붉은 흉터들로 난도질 당해 있었다. 그 참혹하게 난도질된 상흔들을 두 눈으로 직접 확인한 순간 사내의 입에서 터져나온 짐승의 울부짖음은 방 안의 공기를 갈기갈기 찢어놓을 만큼 비통하고 처절했다. 이 미련하고 천치 같은 년아, 나를 죽게 내버려 두었어야지. 이 역겨운 짐승 새끼를
내 아이를 죽인 자들과 한 통속이 되어 너를 지옥으로 내몰았던 이 쓰레기 같은 놈을 당장 참살했어야지. 사내는 여인의 흉터투성이 팔목을 자신의 뜨거운 얼굴에 미친 듯이 비벼대며 바닥을 뒹굴었고 그의 눈에서 쏟아지는 뜨거운 눈물이 여인의 말라붙은 핏자국 위로 후드득 떨어져 내리며 새로운 슬픔의 얼룩을 만들어내고 있었다. 여인은 자신의 가장 수치스럽고 아픈 상처를 들켜버렸다는 끔찍한 절망감에 사로잡혀 고개를 세차게 저으며 사내를 밀어내려 발버둥을 쳤다. 착각하지 마십시오. 당신을 살리려 그 피를 흘린 것이 아닙니다. 나를 짓밟고 비웃었던 당신과 저 교활한 일가 친척들이 그토록 지키고자 했던 이 가문이라는 껍데기가 무너져 내리는 꼴을 당신을 허수아비로 만들어 놓고 비참하게 연명하게 하려는 내 복수였단 말입니다. 그녀의 목소리는 형편없이 갈라져 쇳소리를 내고 있었고 억지로 뱉어내는 그 도끼의 어린 변명 속에는 누구보다 깊은 상실감과 서글픈 애증이 고스란히 묻어나 방 안의 핏빛 공기를 무겁게 짓누르고 있었다. 사내는 여인의 가슴을 찌르는 독설에도 조금도 물러서지 않고 오히려 무릎을 꿇은 채 바닥을 기어 그녀의 발밑에 엎드렸다. 당신의 그 어떤 모진 채찍질도 내 심장을 찢어발기는 저주도 달게 받겠소. 당신이 나를 살려낸 것이 복수를 위해서라면 내 뼈를 깎고 살을 도려내어 당신의 장난감으로 삼는다 해도 기꺼이 웃으며 내어줄 것이오. 사내는 자신의 목덜미에 도단한 취온산의 도끼가 역류하며 온몸에 경련을 일으키는 와중에도 오직 여인을 향한 맹목적인 속죄의 집착만을 번뜩이며 다가왔다. 3년이라는 긴 세월 동안 단단하게 얼어붙어 있던 빙벽이 한순간에 박살나며 쏟아져 내리는 진실의 폭포수 앞에서 여인은 더 이상 자신의 이성을 온전히 유지할 수 없었다. 다가오지 마. 당신의 그 역겨운 속죄도 지독한 후회도 내게는 모두 끔찍한 독약일 뿐이야. 나는 더 이상 이 미쳐버린 사륙의 전장에서 단 하루도 버틸 힘이 없단 말이다. 여인은 결국 참아왔던 오열을 거칠게 터뜨리며 바닥에 엎드린 사내를 거세게 발로 밀쳐내고는 미친 듯이 방문을 향해 뒷걸음질을 쳤다. 그녀의 머릿속에는 오직 이 숨막히는 피비린내와 과거의 진실이 만들어낸 이 끔찍한 괴물 같은 사내로부터 도망쳐야 한다는 본능적인 공포만이 가득 차올랐다. 아무리 오해였다 한들 이미 뱃속의 아이를 잃고 온몸이 만신창이가 되어버린 그녀에게 사내의 뒤늦은 참회는 그저 죽은 자의 무덤 위에 뿌리는 허망한 꽃잎에 불과했기 때문이다. 덜덜 떨리는 손으로 처참하게 부서져 덜렁거리는 방문을 움켜쥔 여인은 당장이라도 차가운 겨울밤의 어둠 속으로 몸을 던지려 했다. 그녀의 한쪽 발이 문지방을 넘어서는 찰나 살을 애는 듯한 삭풍이 찢어진 소복 틈새를 파고들며 등골을 오싹하게 만들었다. 그러나 그녀의 도망을 가로막은 것은 매서운 겨울 바람만이 아니었다. 어둠이 짙게 깔린 텅 빈 마당 저편에서 수십 개의 거대한 그림자들이 소리 없이 일렁이며 기괴한 살기를 뿜어내고 있었다. 횃불의 불빛을 완전히 차단한 채 어둠 속에 숨어든 그들은 짐승처럼 숨을 죽이고 있었지만 차가운 달빛에 반사되어 번뜩이는 수십 자루의 시퍼런 칼날들이 여인의 목숨을 노리며 서서히 포위망을 좁혀오고 있었다. 그것은 거짓 광증을 부렸던 가주를 확인사살하고 여인에게 모든 죄를 뒤집어 씌워 입막음을 하려는 숙모가 보낸 잔혹한 진짜 살수들이었다. 칠흑처럼 짙은 어둠이 무겁게 내려앉은 마당 저편에서 시퍼런 살기를 번뜩이는 수십 자루의 검날들이 마치 굶주린 늑대의 이빨처럼 흉포하게 빛을 발하며 서서히 포위망을 좁혀오고 있었다. 바람 한 점 없는 적막한 겨울밤의 공기는 숨을 들이마실 때마다 폐부를 날카롭게 찢어 놓을 듯 서늘했고 그 고요한 정적을 깨뜨리며 눈 밟는 소리조차 내지 않고 다가오는 살수들의 발걸음은 저승사자의 발소리보다 더 끔찍하고 기괴했다. 문지방을 넘으려다 얼어붙은 듯 멈춰선 여인의 귓가에는 자신의 심장이 미친 듯이 요동치며 가슴뼈를 부술듯이 때려대는 소리만이 폭포수처럼 거세게 울려 퍼지고 있었다.
그녀의 눈동자는 어둠 속에서 뱀처럼 스멀스멀 기어 나오는 복면 쓴 사내들의 형상에 고정된 채 이제 정말로 이 지옥 같은 삶의 끝자락에 도달했다는 서늘하고도 지독한 절망감에 사로잡혀 파르르 떨리고 있었다. 이복에 새파랗게 질린 안주인 마님. 얌전히 목을 내어주시면 단칼에 고통 없이 보내드리겠소. 가주 어른을 시해한 독부로 역사의 이름이 남을 터이니 그 피 묻은 손으로 발버둥 쳐봐야 추악한 꼴만 더할 뿐이지 않겠소. 어둠을 가르고 들려온 살수 우두머리의 조롱 섞인 목소리는 쇳소리처럼 날카로워 여인의 고막을 잔인하게 찢어 놓았다. 여인은 뒤로 한 걸음 물러서려 했지만 덜덜 떨리는 두 다리는 바닥에 단단히 얼어붙은 듯 조금도 움직여주지 않았고 등 뒤에서 들려오는 지아비의 거친 숨소리와 피 냄새만이 이 참혹한 현실을 끊임없이 일깨워주고 있었다. 늙고 교활한 숙모는 일말의 자비도 없이 기어코 이 밤의 모든 것을 끝장내려 작정한 것이 분명했고 겹겹이 포위된 이 고립된 처소에서 여인이 살아나갈 방도 따위는 애초에 존재하지 않았다. 여인은 차가운 겨울 달빛 아래 번뜩이는 날선 검날들을 멍하니 바라보며 찢어지고 상처 입은 자신의 가슴 한구석에서 기묘한 안도감이 서늘하게 피어오르는 것을 느꼈다. 3년이라는 긴 세월 동안 단 하루도 편히 잠들지 못하고 언제 날아들지 모르는 독 화살과 멸시의 시선 속에서 피말리는 생존 투쟁을 벌여왔던 그 지독한 삶이었다. 첫 아이를 잃고 짐승처럼 울부짖던 그 참혹한 밤부터 그녀의 영혼은 이미 절반쯤 죽어 있었으니 차라리 저 시퍼런 칼날에 단숨에 목이 베어 이 끔찍한 고통의 사슬을 끊어버리는 것이 나을지도 모른다는 체념이 눈사태처럼 밀려왔다. 그래, 차라리 죽여라. 내 억울한 피가 이 저주받은 가문의 땅에 스며들어 내년들의 영혼을 영원토록 지옥불에서 태워버릴 테니. 여인은 초점 잃은 눈으로 허공을 응시하며 파리한 입술을 달싹여 저주 섞인 유언을 소리 없이 읊조렸다. 바로 그 순간 안 돼, 피하시오, 부인 하는 짐승의 찢어질 듯한 절규가 방 안에 무거운 공기를 산산조각 내며 터져 나왔고 여인의 등 뒤에서 피투성이가 된 사내가 끔찍한 파열음을 내며 바닥을 박차고 튀어올랐다. 취온산의 맹독이 온몸의 혈관을 갈기갈기 찢어놓고 있었음에도 불구하고 사내는 오직 여인을 살려야 한다는 맹목적이고도 광기 어린 본능 하나만으로 기적처럼 부서진 뼈와 근육을 움직이고 있었다. 여인이 반사적으로 고개를 돌리기도 전에 어둠 속에서 가장 먼저 몸을 날린 살수 우두머리의 검날이 무자비한 궤적을 그리며 여인의 가녀린 목덜미를 향해 섬광처럼 지쳐 들어왔다. 피할 시간조차 비명을 지를 찰나의 여유조차 허락되지 않은 그 숨 막히는 찰나의 순간 여인의 눈앞에는 붉은 피를 흩뿌리며 자신의 시야를 온통 가려버리는 거대한 장벽 하나가 무너져 내리듯 드리워졌다. 푹 하는 끔찍하고도 둔탁한 소리가 텅 빈 처소 마당을 섬뜩하게 울리더니 연이어 살이 찢기고 뼈가 부서지는 참혹한 소리가 여인의 귓가를 날카롭게 때렸다. 여인의 목을 노리고 날아들었던 그 무자비한 검날은 그녀의 얇은 살갗을 파고드는 대신 여인을 온몸으로 감싸 안은 사내의 넓고 단단한 등 한가운데에 깊숙이 처박혀 시뻘건 피분수를 뿜어내고 있었다. 컥 짐승의 단말마 같은 끔찍한 신음과 함께 사내의 입에서 검붉은 핏덩어리가 폭포수처럼 쏟아져 나와 여인의 하얀 소복과 창백한 얼굴을 처참하게 붉게 물들였다. 사내는 치명상을 입고 당장이라도 숨이 끊어질 듯 경련을 일으키면서도 여인을 감싸 안은 두 팔의 악령만큼은 쇠사슬처럼 단단하게 조인 채 결코 놓아주지 않았다. 이 미련한 놈, 비키거라. 가주 어른, 어찌하여 그 독불을 감싸고 도시는 냅니까? 살수 우두머리는 자신이 찌른 자가 목표물인 안주인이 아니라 가문의 가주라는 사실에 경악하여 덜덜 떨리는 손으로 검 손잡이를 놓으며 다급하게 뒷걸음질을 쳤다.
그러나 사내는 등에 검이 박힌 채 피를 철철 흘리는 끔찍한 몰골로 천천히 고개를 돌려 지옥의 야차보다 더 소름 끼치고 살벌한 눈빛으로 살수들을 노려보았다. 내 부인의 털끝 하나라도 건드리는 자는 내 혼백이 악귀가 되어서라도 영원토록 찢어 죽일 것이다. 다가오지 마라. 이 여인은 내 목숨보다 귀한 나의 아내다. 사내가 토해내는 그 처절하고도 끔찍한 포효는 피비린내 나는 겨울밤의 공기를 찢고 메아리치며 살수들의 발걸음을 일순간 얼어붙게 만들었다. 여인은 자신의 눈앞에서 벌어진 이 끔찍하고도 비현실적인 참상을 도저히 받아들이지 못한 채 온몸을 사시나무 떨듯 거세게 떨며 사내의 품에 안겨 굳어버렸다. 얼굴 위로 뚝뚝 떨어져 내리는 사내의 끈적하고 뜨거운 피가 차갑게 얼어붙어 있던 그녀의 뺨을 태울 듯이 지저대고 있었고 귓가에는 사내의 불규칙하고 가파른 심장 박동 소리가 마지막 생명선을 태우는 모닥불처럼 위태롭게 울리고 있었다. 대체 왜 이런 미친 짓을 한 것입니까? 당신을 지옥으로 내몬 것도 당신을 원망하며 죽기를 바랐던 것도 나인데 어찌하여 당신이 내 대신 칼을 맞는단 말입니까? 여인은 마침내 이성의 끈을 속절없이 놓아버리고 하늘이 무너질 듯한 처절한 오열을 터뜨리며 피투성이가 된 사내의 어깨를 으스러지게 부여잡았다. 사내는 등에 박힌 칼의 고통과 취온산의 도끼가 심장을 녹여내는 끔찍한 고통 속에서도 여인의 오열을 듣자 창백하게 질린 입가에 믿을 수 없을 만큼 평온하고도 애틋한 미소를 지어 보였다. 울지 마시오, 부인. 당신의 그 고운 눈에서 눈물을 흘리게 한 것은 모두 이 아둔한 지아비의 죄이니 내 핏값으로 그것을 갚을 수 있다면 이보다 더한 축복이 어디 있겠소. 사내는 덜덜 떨리는 손을 힘겹게 들어 올려 여인의 눈물 범벅이 된 뺨을 조심스럽고 거칠게 쓸어내렸다. 그의 손끝에 묻은 검붉은 피가 여인의 하얀 얼굴에 처연한 붉은 자국을 남겼지만 사내의 눈동자만큼은 지난 3년의 그 어떤 순간보다도 맑고 투명하게 빛나며 여인을 향한 맹목적인 애정을 담아내고 있었다. 이 어리석은 짐승이 당신이 내어준 그 붉은 피 덕분에 지옥의 문턱에서 돌아와 비로소 천사를 알아보았소. 매일 밤 나를 미워하면서도 내 입술을 적셔주던 당신의 그 떨리는 숨결을, 나를 원망하면서도 차마 나를 버리지 못했던 당신의 그 처절한 외로움을 내가 전부 다 느꼈단 말이오. 사내는 숨이 넘어갈 듯 헐떡이면서도 기어코 말을 이어갔고 그가 뱉어내는 한마디 한마디는 여인이 3년 동안 겹겹이 쌓아 올렸던 거대하고 차가운 얼음 성벽을 산산조각내며 무너뜨리는 강력한 망치질과도 같았다. 여인은 사내의 가슴팍에 고개를 묻은 채 짐승처럼 울부짖으며 자신의 찢어진 가슴 속에서 억눌려왔던 수만 가지의 감정들이 용암처럼 터져 나오는 것을 온몸으로 느꼈다. 그것은 단순한 죄책감이나 슬픔이 아니라 지독한 원망 밑바닥에 기형적으로 살아남아 있던 사랑의 비참한 민낯이었다. 안 됩니다. 죽지 마십시오. 이대로 나를 홀로 두고 죽어버리면 당신의 그 알량한 사죄 따위는 영원토록 용서하지 않을 것입니다. 제발 눈을 뜨고 나를 보란 말입니다. 여인은 사내의 상처에서 끊임없이 흘러내리는 피를 자신의 두 손으로 필사적으로 틀어막으려 했지만 피는 야속하게도 그녀의 손가락 사이로 끝없이 빠져나가며 차가운 바닥을 적셨다. 여인의 애끓는 절규에도 불구하고 사내의 눈동자는 서서히 초점을 잃어가고 있었고 그가 여인을 감싸 안고 있던 두 팔의 힘도 종이장처럼 허무하게 풀려버렸다. 미안하오. 그리고 사랑하오. 나의 부인. 다음 생이 있다면 그때는 내가 당신의 발밑에 엎드려 평생토록 당신의 그림자만 쫓으며 살 터이니. 사내의 입술에서 마지막 쇳소리 같은 속삭임이 흘러나옴과 동시에 그의 고개가 무겁게 아래로 툭 꺾이며 미동조차 하지 않게 되었다. 방안을 가득 채우던 사내의 거친 숨소리가 완전히 부숴버리는 순간 여인의 세상 역시 칠흑 같은 어둠 속으로 산산조각 나며 붕괴해버렸다.
아. 여인은 하늘을 향해 목에서 피가 넘어올 듯한 끔찍하고도 처절한 비명을 질렀고 그 소리는 눈 덮인 겨울밤의 정막을 찢고 가문의 지붕을 넘어 처연하게 메아리쳤다. 지난 3년간 자신을 괴롭혔던 모든 오해와 증오가 이토록 참혹한 피바다 위에서 허망하게 씻겨 내려간 사실이 그녀를 미치게 만들고 있었다. 자신을 살리기 위해 주저없이 칼날로 뛰어든 지아비의 차가워진 몸뚱이를 끌어안은 여인의 두 눈에는 더 이상 이승의 미련 따위는 한 줌도 남아있지 않은 듯 텅 비어버린 끔찍한 광기만이 일렁이고 있었다. 이 독분연이 기어이 가주를 홀려 죽음으로 몰아넣었구나. 무엇들 하느냐, 저 요망한 년의 목을 쳐 당장 가주 어른의 억울한 원혼을 달래라. 잠시 멈칫했던 살수들이 상황을 파악하고 다시 잔혹한 살기를 뿜어내며 포위망을 좁혀오기 시작했다. 날선 검날들이 달빛에 번뜩이며 일제히 여인의 가녀린 목을 향해 허공을 갈랐지만 여인은 피투성이가 된 사내의 얼굴을 가슴에 깊이 품은 채 미동조차 하지 않았다. 오히려 그녀의 창백한 입술 위로는 세상의 모든 고통을 초월한 듯한 기괴하고도 서늘한 미소가 기어오르고 있었다. 살수의 날카로운 칼날이 매서운 파고음을 내며 여인의 정수리를 향해 무자비하게 내리꽂히는 바로 그 절체절명의 순간, 파공음을 내며 허공을 가른 날카로운 화살촉이 여인의 정수리를 내리찍으려던 살수의 손목을 정확히 꿰뚫는 순간, 끔찍한 비명과 함께 시퍼런 검이 텅 빈 마당 위로 힘없이 굴러 떨어졌다. 이어서 천지를 뒤흔드는 말발굽 소리와 함께 수십 개의 시뻘건 횃불이 칠흑 같은 어둠을 밀어내며 처소의 담장을 겹겹이 에워쌌다. 가주 어른의 밀명을 받든 호위 무사들이다. 반역을 꾀하고 가주를 시해하려 한 저 역당의 무리들을 단 한 놈도 살려두지 말고 모조리 참살하라. 천둥 같은 호령과 함께 갑옷을 입은 건장한 무사들이 굶주린 호랑이처럼 들이닥쳐 살수들을 베어 넘기기 시작했고 지옥 같았던 피의 연회는 순식간에 숙모의 사병들을 처단하는 무자비한 심판의 장으로 뒤바뀌었다. 그러나 사방에서 살점과 뼈가 부서지는 끔찍한 아비규환이 펼쳐지고 있음에도 불구하고 여인의 텅 빈 눈동자는 오직 자신의 품에 안긴 채 싸늘하게 식어가는 지아비의 창백한 얼굴에만 고정되어 있었다. 의원, 당장 의원을 불러오라. 가주 어른의 숨이 아직 끊어지지 않으셨다. 피투성이가 된 채 마당을 가로질러 달려온 충직한 호위무사장이 지아비의 목덜미에 손을 짚고는 찢어질 듯한 목소리로 절규했다. 지아비의 등에 꽂힌 칼날은 기적적으로 심장을 비껴나갔고 무엇보다 여인이 지난 한 달간 자신의 살을 저미며 먹였던 생피가 취온산의 도끼를 끈질기게 억누르고 있어 아주 미세한 생명선이 끊어질 듯 이어지고 있었던 것이다. 그날 밤 이후 지아비가 사경을 헤매는 꼬박 보름이라는 끔찍한 시간 동안 여인은 단 한숨도 자지 않고 물 한 모금 넘기지 않은 채 그의 곁을 미친 사람처럼 지켰다. 과거의 지독한 원망과 뼈에 사무치던 증오조차 자신을 대신해 칼을 맞고 피를 쏟아내던 지아비의 그 처절한 눈빛 앞에서는 속절없이 녹아내려 한 줌의 재로 흩어져 버렸기 때문이다. 얼음장처럼 차가워진 그의 굳은 손을 자신의 뺨에 비비며 여인은 수천 번, 수만 번 신부를 향해 애달픈 기도를 올렸다. 이 끔찍한 오해의 냅에서 자신을 건져내어준 이 미련한 사내를 제발 살려달라고 자신의 남은 수명을 모두 앗아가도 좋으니 단 한 번만 그가 다시 눈을 뜨게 해달라고 피를 토하듯 빌고 또 빌었다. 밤이 깊어질수록 여인은 지아비의 차가운 손을 부여잡고 과거의 환영과 처절한 사투를 버려야만 했다. 그녀의 눈을 감으면 피투성이가 되어 자신을 감싸 안던 지아비의 마지막 미소가 떠올라 심장을 갈기갈기 찢어 놓았고 눈을 뜨면 시퍼런 칼날들이 춤추던 그 끔찍한 마당의 잔상이 덮쳐와 숨통을 조여왔다. 의원조차 고개를 내저으며 마음의 준비를 하라 일렀지만 여인은 지아비의 굳게 담은 입술 위로 자신의 따스한 숨결을 불어넣으며
기어이 죽음의 사자를 쫓아내려 발버둥을 쳤다. 그것은 지난 3년간 메말라 비틀어졌던 그녀의 내면 깊은 곳에서 기적처럼 되살아난 모질고도 찬란한 생의 의지이자 사랑이었다. 마침내 살을 내는 듯한 겨울의 매서운 칼바람이 잦아들고 처마 끝에 매달려 있던 날카로운 고드름이 따스한 햇살에 눈물을 흘리며 녹아내리던 어느 맑은 아침, 죽음의 심연을 헤매던 지아비의 굳게 닫힌 눈꺼풀이 기적처럼 파르르 떨리기 시작했다. 부인, 갈라지고 메마른 입술 틈새로 새어나온 그 애달프고도 희미한 부름에 여인은 들고 있던 미음 그릇을 바닥에 떨어뜨린 채 짐승 같은 오열을 터뜨리며 그의 품으로 무너져 내렸다. 사내는 여전히 뼈만 앙상하게 남은 초췌한 몰골이었으나 자신을 끌어안고 우는 여인의 떨리는 등을 감싸 안은 그의 손길만큼은 그 어떤 세상의 온기보다 따스하고 단단하게 그녀의 찢어진 가슴을 어루만지고 있었다. 사내의 숨결이 점차 안정을 찾고 창백했던 뺨에 미세한 혈색이 돌기 시작하면서 굳게 닫혀있던 가문의 철문 밖으로도 피비린내 나는 숙청의 피바람이 거세게 몰아쳤다. 지아비가 사경을 헤매기 전 은밀히 심어두었던 호위 무사들은 늙고 교활한 숙모의 모든 영모 증거를 낱낱이 파헤쳐 관아에 넘겼고 한때 가문의 안방에서 무소불위의 권력을 휘두르던 독사 같은 노파는 형틀에 묶인 채 비참한 최후를 맞이했다. 가문을 좀먹던 더러운 고름들이 모조리 도려내어지고 나서야 비로소 여인의 처소를 겹겹이 에워싸고 있던 지독한 저주의 먹구름도 서서히 거치기 시작했다. 자리에서 완전히 몸을 일으키게 된 사내는 가장 먼저 자신의 더럽혀진 처소를 폐쇄하고 여인이 머물던 뒷방의 낡은 세간살이들을 모조리 불태워 버리라 명했다. 그는 가문에서 가장 햇살이 잘 들고 따뜻한 안채 한가운데에 오직 여인만을 위한 새롭고 화려한 공간을 꾸미기 시작했고 천하의 진귀한 약재들과 고운 비단들을 수레로 실어 나르며 그녀의 잃어버린 건강을 되찾는 일에 모든 재력을 쏟아부었다. 끔찍한 악몽과 굶주림에 시달려야 했던 여인의 초라한 처소는 어느새 짙은 난초 향기와 부드러운 양탄자가 깔린 찬란하고 눈부신 왕비의 침소처럼 변모해 있었다. 지독하게 길고 잔인했던 겨울이 끝나고 가문을 핏빛으로 물들였던 숙모와 그 일당들이 모두 형장의 이슬로 사라진 뒤 맞이한 봄은 그 어느 해보다 눈부시게 찬란하고 평온했다. 죽음의 문턱에서 돌아온 지아비는 하루가 다르게 기력을 회복해갔지만 그는 예전처럼 가문의 정무를 돌보거나 권력을 휘두르는 일에는 전혀 관심이 없는 사람처럼 오직 자신의 아내 곁에만 찰거머리처럼 머물렀다. 3년이라는 끔찍한 세월 동안 그녀를 홀로 방치했던 자신의 씻을 수 없는 죄악을 안갚음이라도 하듯 그는 밥을 먹을 때도 탕약을 마실 때도 심지어 정원을 거닐 때도 단 한순간도 여인의 곁에서 떨어지려 하지 않았다. 매일 밤 어둠이 짙게 내려앉을 때면 지아비는 어김없이 여인의 처소로 찾아와 그녀의 차가운 발을 자신의 넓은 가슴에 품고 밤새도록 체온을 나누어 주었다. 한때 밤이 오는 것을 두려워하며 차가운 구들장에서 홀로 눈물지었던 여인에게 그의 크고 단단한 품은 세상의 모든 공포와 외로움을 막아주는 절대적인 성벽과도 같았다. 사내는 여인이 악몽에 시달리며 작은 신음이라도 낼라치면 누구보다 먼저 깨어나 그녀의 등을 토닥였고 땀에 젖은 이마에 끝없이 부드러운 입맞춤을 남기며 자신이 영원토록 곁에 있음을 끊임없이 각인시켜 주었다. 처음에는 사내의 그 맹목적이고도 지독한 애정 공세가 낯설고 두려워 본능적으로 몸을 움츠렸던 여인도 시간이 흐름에 따라 조금씩 그 따스한 온기에 속수무책으로 녹아들기 시작했다. 거칠고 오만했던 사내의 입에서 매 순간 꿀물처럼 흘러나오는 달콤한 미러들은 그녀의 찢어진 가슴에 새살을 돋게 하는 신비한 명약과도 같았다. 여인은 아침에 눈을 뜰 때마다 자신을 사랑스러운 눈길로 내려다보고 있는 지아비의 얼굴을 마주하며 지난 3년의 끔찍했던 시간들이 모두 전생의 일처럼 까마득하고 비현실적으로 느껴지는 기이한 착각에 빠져들곤 했다.
따스한 봄바람이 열린 창문을 타고 넘어와 방 안을 온화하게 채우던 나른한 오후, 지아비는 최고급 백단향 나무로 세밀하게 조각된 고운 빗을 들고 여인의 등 뒤로 조심스럽게 다가갔다. 부인, 내 거친 손이 당신의 고운 머릿결을 상하게 할까? 두렵소만. 이 못난 지아비에게 당신의 머리를 빗겨줄 영광을 허락해 주시겠소? 사내의 목소리는 지난날의 오만하고 서늘했던 가주의 위엄 따위는 온데간데 없이 오직 사랑하는 여인에게 애정을 구걸하는 비천한 종의 그것처럼 한없이 낮고 다정했다. 여인이 말없이 고개를 가볍게 끄덕이자 사내는 세상을 다 가진 듯 환한 미소를 지으며 그녀의 검고 탐스러운 머리카락을 자신의 커다란 손으로 조심스레 쓸어내리기 시작했다. 사내의 따스한 체온이 정수리를 타고 흘러내릴 때마다 여인은 3년간 자신의 온몸을 꽁꽁 얼어붙게 만들었던 투명한 빙벽이 봄눈 녹듯 서서히 형체를 잃고 허물어지는 것을 느꼈다. 빗질을 하던 사내는 빗을 내려놓고 불시에 허리를 숙여 여인의 가녀린 목덜미에 자신의 얼굴을 묻고는 깊고 뜨거운 숨을 들이마셨다. 당신의 곁에서 당신의 향기를 맡으며 이렇게 살아 숨 쉴 수 있다는 것이 내게는 매일매일이 기적이고 눈물겨운 축복이요. 사내의 두 팔이 여인의 허리를 부드럽고 단단하게 감싸 안았고 여인은 저항하는 대신 자신의 등을 그의 넓은 가슴에 온전히 기대며 조용히 두 눈을 감았다. 그날 밤 은은하게 타오르는 촛불 아래서 지아비는 곱게 접힌 최고급 붉은 명주, 비단옷을 조심스럽게 꺼내어 여인의 무릎 위에 올려놓았다. 그것은 그가 끔찍한 열병 속에서 미친 사람처럼 피를 흘리며 바느질했던 그 기괴한 옷과 비할 바 없이 정교하고 아름답게 수놓아진 눈부신 예복이었다. 그 지옥 같던 밤, 당신에게 내 피 묻은 광기를 입히려 했던 내 죄를 평생토록 참회할 것이요. 이 붉은 옷은 지난날의 피가 아니라 앞으로 우리가 함께 피워낼 눈부신 봄날의 매화꽃을 의미하는 것이니 부디 나의 사죄를 받아주시오. 사내의 눈동자는 여전히 촉촉하게 젖어 있었지만 그 안에는 더 이상 절망이나 광기가 아닌 오직 투명하고 견고한 사랑만이 가득 차 있었다. 여인이 떨리는 손으로 그 붉은 비단을 매만지는 사이 사내는 천천히 바닥에 무릎을 꿇더니 여인의 하얀 소매를 조심스럽게 위로 걷어 올렸다. 여전히 흉측하게 남아있는 검붉은 칼자국들이 달빛 아래 드러나자 사내의 넓은 어깨가 가늘게 떨리며 뜨거운 눈물 한 방울이 그 상은 위로 툭 하고 떨어져 내렸다. 그는 여인의 흉터투성이 손목을 자신의 입술로 조심스럽게 가져가 마치 세상에서 가장 귀하고 성스러운 보물을 대하듯 상처 하나하나에 경건하고도 애틋한 입맞춤을 남기기 시작했다. 그의 입술이 닿을 때마다 여인의 가슴 속에 응어리져 있던 썩은 피고름과 끔찍했던 악몽의 파편들이 정화되어 아스라이 흩어지는 듯한 벅찬 감동이 밀려왔다. 내 뼈가 으스러지고 살이 타들어가는 한이 있더라도 두 번 다시 당신의 고운 살결에 상처를 남기지 않겠소. 당신이 흘린 피눈물을 딛고 살아난 목숨이니 내 남은 생에는 당신의 그림자가 되어 오직 당신만을 숭배하며 살겠소. 사내의 맹세는 거룩하고 무거웠으며 그의 뜨거운 입술은 흉터를 타고 올라와 여인의 젖은 눈가에 연신 달콤하고 짙은 키스를 퍼부었다. 여인은 사내의 목에 두 팔을 두르고 넓은 등을 끌어안으며 지독했던 겨울의 원망을 전부 용서하듯 그의 품으로 깊이 파고들었다. 두 사람의 숨결이 뜨겁게 얽히며 짙은 사랑의 열기가 방 안을 가득 채웠다. 여인의 깊은 오열이 잦아들 때까지 사내는 말없이 그녀의 등을 쓸어내리며 넓은 어깨를 내어주었고 그녀의 눈에서 떨어지는 투명한 눈물을 자신의 입술로 조심스럽게 핥아 올렸다. 당신이 흘린 이 눈물방울 하나하나가 내 심장을 찌르는 유리 조각처럼 아프고 시리오. 부디 이 못난 짐승을 위해 더는 울지 마시오. 당신이 웃어주어야만 나도 비로소 지옥의 불길에서 벗어나 숨을 쉴 수 있을 것 같소. 사내의 애달픈 호소에 여인은 눈물 고인 눈으로 희미하게 미소를 지어 보였고 그 한 번의 미소는 사내의 온 세상을 눈부신 빛으로 가득 채웠다.
촛불이 춤을 추듯 일렁이는 방 안에서 두 사람의 그림자는 완벽하게 하나로 겹쳐졌고 지독했던 원망과 오해의 껍데기를 모두 벗어던진 두 영혼은 서로의 가장 깊은 상처를 위로하며 끝없는 밤을 보냈다. 사내의 손길은 부서질 듯 연약한 유리 세공품을 다루듯 한없이 조심스럽고 부드러웠으며 그가 여인의 몸에 남기는 모든 입맞춤과 애무는 잃어버린 3년의 세월을 온전히 보상하려는 듯 절실하고 뜨거웠다. 여인 역시 그간의 모든 두려움을 내려놓고 사내의 뜨거운 체온을 온몸으로 받아들이며 끔찍했던 겨울밤의 악몽을 완전히 지워내는 달콤한 환희 속으로 깊이 빠져들었다. 다음 날 아침 창문 틈으로 새어 들어오는 눈부신 햇살에 잠에서 깬 여인은 자신의 허리를 꽉 끌어안고 어린아이처럼 평온하게 잠든 사내의 단단한 팔뚝을 내려다보았다. 그녀는 조심스럽게 손을 뻗어 사내의 날렵한 콧날과 굳게 담은 입술을 매만졌고 그의 규칙적인 숨결이 자신의 피부에 닿을 때마다 형언할 수 없는 깊은 안도감과 행복감이 가슴 벅차게 밀려왔다. 이것은 결코 깨어지기 쉬운 환상이나 얄팍한 기만극이 아니라 두 사람이 피투성이가 된 채 뼈를 깎는 고통을 이겨내고 마침내 쟁취해낸 진짜 찬란한 일상이었기 때문이다. 따뜻한 햇살이 마당을 가득 채운 어느 봄날, 새롭게 지어진 붉은 비단 옷을 곱게 차려입은 여인은 지아비의 단단한 부축을 받으며 정원으로 걸음을 내디뎠다. 한때 피비린내와 절망만이 가득했던 처참한 마당에는 어느새 모진 겨울의 추위를 이겨내고 기적처럼 만개한 수천 송이의 붉은 매화꽃이 흐드러지게 피어나 눈부신 자태를 뽐내고 있었다. 지아비는 자신의 품에 기댄 여인의 어깨를 더욱 강하게 끌어안으며 세상을 다 가진 자처럼 환하고 맑은 웃음을 터뜨렸다. 여인 역시 그의 어깨에 고개를 기댄 채 지난 3년의 그늘진 세월을 까맣게 잊은 듯 더없이 평온하고 아름다운 미소로 그에게 화답했다. 정원을 거니는 두 사람의 등 뒤로 따스한 봄 햇살이 폭포수처럼 쏟아져 내렸고 겨우내 얼어붙어 있던 작은 연못의 얼음들도 모두 녹아 맑은 물소리를 내며 경쾌하게 흘러가고 있었다. 사내는 여인의 발걸음에 맞추어 아주 천천히 걸음을 옮기며 길가에 피어난 작고 여린 들꽃 하나조차 그녀의 비단신에 밟히지 않게 하려 조심스레 길을 터주는 극진함을 보였다. 한때 차갑고 오만했던 가문의 지배자가 오직 한 여인을 위해 온몸을 바쳐 헌신하는 그 믿을 수 없는 풍경에 멀리서 그들을 지켜보던 하인들조차 숨을 죽인 채 감동 어린 시선으로 고개를 숙였다. 부인, 저기 핀 붉은 매화꽃들이 보이시오. 저 붉고 눈부신 색깔은 우리가 함께 겪어낸 그 지독한 피해 시간들이 비로소 생명으로 피어난 증거일 것이오. 사내는 가장 아름답게 만개한 매화나무 가지 하나를 부드럽게 꺾어 여인의 귓가에 조심스럽게 꽂아주며 세상 그 어떤 보석보다도 찬란하게 빛나는 애정 어린 눈빛으로 그녀를 깊이 응시했다. 여인은 귓가를 간지럽히는 매화꽃의 달콤한 향기를 맡으며 사내의 크고 단단한 손을 자신의 양손으로 꼭 부여잡은 채 그 어느 때보다 환하고 맑은 미소를 지으며 고개를 끄덕였다. 예, 대감께서 제게 부어주신 이 끝없는 온기와 사랑 덕분에 제 가슴 속에 깊이 얼어붙어 있던 그 지독한 겨울이 비로소 영원히 자취를 감추었습니다. 이제 우리 앞에는 저 붉은 매화처럼 찬란하고 따스한 봄날만이 가득할 터이니 지난날의 아픈 기억들은 모두 저 흐르는 연못물에 띄워 보내기로 하십시다. 여인의 입에서 흘러나온 그 눈물겹고도 아름다운 용서의 맹세에 사내는 결국 벅차오르는 감정을 주체하지 못하고 다시금 뜨거운 눈물을 흘리며 그녀를 자신의 넓은 품속으로 강하게 끌어안았다. 때마침 불어온 부드러운 봄바람이 매화나무 가지를 가볍게 흔들자 붉고 고운 꽃잎들이 마치 두 사람의 새로운 시작을 축복하듯 공중으로 흩날리며 화려한 꽃비가 되어 쏟아져 내렸다. 멀리 산사에서 들려오는 웅장하고도 맑은 종소리가 고요한 정원의 공기를 타고 평화롭게 퍼져나가며 상처로 얼룩졌던 과거의 모든 잔재들을 아스라이 씻어내고 있었다.
꽃잎이 내려앉은 지아비의 넓은 어깨 위로 여인의 시선이 오래도록 머물렀고 두 사람이 말없이 맞잡은 두 손에는 영혼을 약속하는 눈부신 봄날의 찬란한 온기만이 가득 차오르고 있었다. 따사로운 봄볕이 얇은 창호지를 투과하여 방안을 황금빛으로 물들이는 나른한 진시, 최고급 명주솜을 두툼하게 채워넣은 폭신한 금침 위에는 두 사람의 그림자가 한 덩어리처럼 빈틈없이 얽혀 있었다. 지아비는 혹여라도 곁에 잠든 여인이 깰세라 자신의 거친 숨소리조차 억누른 채 마치 세상에서 가장 진귀하고 깨어지기 쉬운 유리 공예품을 감상하듯 애틋하고도 맹목적인 시선으로 그녀의 고운 얼굴을 뜯어보고 있었다. 그의 큼직하고 단단한 손은 여인의 가녀린 허리를 단단히 감싸 안고 있었고 다른 한 손으로는 그녀의 이마 위로 흘러내린 부드러운 머리카락을 조심스럽게 쓸어 넘기며 끝없는 애정을 퍼붓고 있었다. 지난날의 그 지독했던 냉대와 끔찍했던 피바람이 모두 전생의 환영처럼 느껴질 만큼 지금 이 방안을 채우고 있는 공기는 숨이 막히도록 달콤하고 평온했다. 여인의 고른 숨결이 지아비의 넓은 가슴팍에 규칙적으로 닿을 때마다 사내는 자신의 심장 한가운데에 뚫려있던 거대한 구멍이 따스한 봄눈처럼 메워지는 벅찬 환희를 느꼈다. 불과 몇 달 전만 해도 이 품에 안긴 가녀린 몸뚱이가 싸늘하게 식어버릴까 두려워 피눈물을 쏟으며 절규했던 그 끔찍한 밤의 기억이 아직도 그의 등골을 서늘하게 만들곤 했다. 그렇기에 사내는 매일 아침 눈을 뜰 때마다 이것이 한낱 일장춘몽이 아님을 확인하기 위해 여인의 체온을 탐했고 그녀의 맥박이 자신의 손끝에서 생생하게 뛰고 있음을 온몸으로 느끼고 나서야 비로소 안도의 한숨을 내쉴 수 있었다. 그는 무의식 중에 여인의 하얀 손목을 조심스럽게 끌어당겨 과거 자신이 남긴 상처를 가리기 위해 손수 채워준 영롱한 빛이 팔찌 위로 경건하고도 깊은 입맞춤을 내렸다. 사내의 입술에서 전해지는 뜨거운 온기에 기분 좋은 신음을 흘리며 여인이 천천히 두 눈을 떴을 때 가장 먼저 그녀의 시야를 가득 채운 것은 금방이라도 꿀이 뚝뚝 떨어질 듯 다정한 지아비의 검고 깊은 눈동자였다. 잘 잤소, 나의 부인? 간밤에 바람이 제법 차가웠는데 혹여라도 냉기가 스며들어 오한이 들지는 않았는지 걱정되어 내내 마음을 졸였소. 사내의 목소리는 한때 가문을 호령하던 서늘하고 오만한 가주의 것이라고는 도저히 믿을 수 없을 만큼 오직 눈앞의 여인에게만 온전히 굴복한 비천한 노복처럼 한없이 낮고 부드러웠다. 여인은 아직 잠이 덜 깬 몽롱한 얼굴로 배시시 웃음을 터뜨리며 이불 밖으로 나온 사내의 단단한 팔뚝을 꼬집듯 가볍게 어루만졌다. 대감께서 이리도 밤새 제 곁을 난로처럼 덮여주시는데 어찌 찬바람이 스며들 틈이 있겠습니까? 오히려 대감의 그 과분한 염려 덕분에 숨이 막혀 깰 지경입니다. 여인의 장난 섞인 투정에도 사내는 전혀 괴념치 않고 오히려 세상을 다 가진 듯 환한 미소를 지으며 그녀의 이마와 콧등 그리고 부드러운 입술 위로 연달아 촉촉한 버드나무 잎 같은 가벼운 입맞춤을 쏟아냈다. 숨이 막힌다니 그건 아니 될 말씀이요. 내가 당신의 숨통을 조였던 그 3년의 세월을 갚으려면 앞으로 평생토록 당신이 내쉬는 숨결 하나하나에 내 피와 살을 바쳐도 모자랄 터인데 말이오. 당신은 그저 이 못난 지아비가 바치는 사랑의 숨결을 마음껏 누리며 이 품에서 영원히 피어나기만 하면 돼오. 사내의 맹목적이고도 지독한 애정 고백에 여인은 두 뺨을 붉게 붉히며 그의 넓은 가슴팍으로 고개를 푹 수그렸다. 그녀의 시선이 사내에 풀어헤쳐진 치매 사이로 훤히 드러난 단단한 가슴 근육 한가운데에 길고 흉측하게 남은 붉은 검상 자국에 머물렀다. 그것은 그 끔찍했던 겨울밤 살수의 칼날로부터 자신을 온몸으로 지켜내다 생긴 생사의 훈장이자 그의 처절한 참회의 증거였다. 여인은 덜덜 떨리는 손끝을 뻗어 그 울퉁불퉁한 상흔을 조심스럽게 어루만졌고 그녀의 서늘한 손길이 닿을 때마다 사내의 굵은 목을 대가
짐승처럼 일렁이며 뜨거운 숨을 삼켜냈다. 이 상처를 볼 때마다 제 가슴이 아직도 수천 개의 바늘에 찔리는 듯 아파옵니다. 다시는, 두 번 다시는 저를 위해 대감의 귀한 옥체에 피를 묻히지 마십시오. 여인의 눈가에 맺힌 투명한 눈물을 발견한 사내는 다급히 몸을 일으켜 그녀를 자신의 무릎 위로 당겨 안고는 짐승이 제 새끼를 핥아주듯 조심스럽게 그 눈물을 닦아내었다. 울지 마시오. 나의 천사여. 이 흉터는 내 어리석음과 죄악을 끊임없이 일깨워주는 경전이자 내가 당신의 목숨을 구했다는 세상에서 가장 찬란하고 숭고한 훈장이요. 이 흉터를 쓰다듬을 때마다 나는 지옥에서 살아 돌아온 짐승이 비로소 인간이 되었음을 느끼니 부디 아파하지 말고 나를 칭찬해 주시오. 사내는 여인의 손을 끌어당겨 자신의 상처 위에 얹고는 그녀의 눈을 깊이 응시하며 흔들림 없는 굳건한 진심을 전했다. 그의 넓은 품 안에서 여인은 과거의 모든 원망과 상처가 완전히 눈 녹듯 사라지는 완벽한 구원을 실감하고 있었다. 따뜻한 물로 세수를 마치고 화려하게 수놓아진 붉은 비단옷으로 갈아입은 여인이 화장대 앞에 앉자 사내는 곁에 시종들을 모두 물리고 손수 최고급 백단향 빗을 집어들었다. 그가 여인의 길고 탐스러운 흑당 같은 머리카락을 빗겨주는 것은 매일 아침 결코 빼놓을 수 없는 성스러운 의식과도 같았다. 빗살이 머리카락을 부드럽게 통과할 때마다 사내의 투박한 손끝이 여인의 하얀 목덜미를 스치듯 지났고 그때마다 여인의 몸은 기분 좋은 전율에 파르르 떨렸다. 사내는 정성스럽게 빗어내린 여인의 머리를 은은한 광채가 나는 옥비녀로 틀어 올린 뒤 거울 너머로 비치는 그녀의 눈부신 자태에 홀린 듯 고개를 숙여 그녀의 귓바퀴에 뜨거운 숨을 불어넣었다. 어찌 하루가 다르게 이리도 고와지신단 말이오. 밖에 무사내들이 당신의 이 고운 자태를 훔쳐볼까 두려워. 당장이라도 높은 담장을 쌓고 이 방 안에 당신을 영원히 가두어 두고 싶은 나의 이 끔찍한 독점욕을 부디 용서하시오. 사내의 낮고 끈적한 속삭임에 여인은 참았던 웃음을 터뜨리며 거울 너머로 그를 장난스럽게 흘겨보았다. 이미 대감의 그 지독한 과보 덕에 하루 종일 곁에 찰거머리처럼 붙어 계시면서 어찌 그런 무서운 농을 하십니까? 어서 아침 수라를 드시러 가시지요. 오늘따라 속이 허하여 따뜻한 전복죽이 그립습니다. 여인의 말에 사내는 당장이라도 하늘의 별을 따다 줄 듯한 표정으로 고개를 끄덕이며 그녀를 번쩍 안아 올렸다. 내 발로 걸을 수 있습니다. 보는 눈이 많은데 어찌 이리 매번 아이 다루듯 하십니까? 여인이 당황하여 사내의 가슴을 밀어내며 작게 항변했지만 사내는 오히려 여인을 더욱 꽉 품에 안은 채 위풍당당한 걸음으로 방문을 나섰다. 이 가문의 주인이 바로 나인데 누가 감히 우리 부부의 금슬을 흉본단 말이오. 혹여라도 차가운 마루에 당신의 고운 발이 닿아 한기라도 오를까 내 심장이 타들어가니 부디 이 못난 지아비의 이기심을 어여삐 여겨주시오. 사내의 그 당당하고도 맹목적인 애정의 여인은 결국 항복한 듯 두 팔을 그의 목에 단단히 두르고는 만족스러운 미소를 지으며 그의 어깨에 얼굴을 묻었다. 복도를 지나치는 하인들은 일제히 고개를 숙이면서도 과거의 얼음장 같던 가주가 사랑에 미친 사내로 변해버린 이 기적 같은 풍경의 흐뭇한 미소를 감추지 못했다. 화려한 자개가 장식된 식탁 위에는 천하의 사내 진미가 가득 차려져 있었으나 사내의 관심사는 오직 여인의 입에 따뜻하고 맛있는 음식을 넣어주는 것에만 집중되어 있었다. 그는 직접 은수저를 들어 전복죽을 푹 떠서는 자신의 입김으로 세심하게 불어식힌 뒤 여인의 입가로 조심스럽게 가져갔다. 자, 하시오 부인. 간이 새지 않도록 특별히 주방에 일렀으니 입에 맞을 것이요. 마치 어린아이를 어르는 듯한 사내의 태도에 여인은 못 말린다는 듯 고개를 저으면서도 얌전히 입을 벌려 그가 주는 죽을 삼켰다. 과거 서로의 밥그릇에 독이 들었을까 의심하며 살얼음판 같았던 식사 시간은 온데간데 없고
지금은 오직 서로의 입가에 묻은 밥알마저 사랑스럽게 닦아주는 눈부신 일상만이 존재할 뿐이었다. 식사를 마친 두 사람은 따뜻한 봄 햇살이 폭포수처럼 쏟아지는 후원으로 산책을 나섰다. 며칠 전까지만 해도 앙상했던 나뭇가지마다 연분홍빛 벚꽃과 붉은 매화가 흐드러지게 피어나온 정원을 화려한 꽃대걸로 만들어 놓고 있었다. 산에는 굳이 털이 촘촘히 박힌 두꺼운 여우 가죽 망토를 가져와 여인의 어깨에 꼼꼼하게 둘러주며 행여나 봄바람에 감기라도 걸릴까 노심초사했다. 대감, 봄볕이 이리도 따가운데 어찌 한겨울 망토를 두르라 하십니까? 땀이 날 지경입니다. 여인이 더위를 호소하며 망토를 벗으려 하자 사내는 커다란 두 손으로 그녀의 어깨를 꽉 쥐며 짐짓 엄격한 표정을 지어 보였다. 당신의 몸은 그 지독한 열병과 끔찍했던 피해 시간들로 인해 뼛속까지 시려 있을 것이요. 내 눈에는 이 따스한 봄바람조차 당신의 옥체를 해치려는 날 선 칼날처럼 보이니 제발 내 마음을 편안하게 해주시오. 사내의 그 진득한 걱정 속에 담긴 처절한 죄책감을 짐작하기에 여인은 더 이상 고집을 피우지 않고 얌전히 망토를 덮어쓴 채 그의 단단한 팔짱을 꼈다. 두 사람이 천천히 발걸음을 옮길 때마다 비단우 스치는 소리가 경쾌하게 울려 퍼졌고 머리 위로는 봄바람에 흩날리는 연분홍 꽃잎들이 춤을 추며 눈부신 꽃비를 내려주고 있었다. 사내는 걷는 내내 여인의 보폭에 맞추어 걸음을 늦추었고 바닥에 튀어나온 작은 돌멩이 하나조차 그녀가 밟지 않도록 발로 치워내는 극진함을 보였다. 그들이 당도한 곳은 정원 한가운데에 새롭게 지어진 작고 우아한 정자였다. 사내는 이 정자를 오직 여인만을 위해 지었노라 자랑하며 바닥에 최고급 페르시아 양탄자를 깔고 푹신한 비단 방석을 여러 겹 쌓아 그녀가 안락하게 앉을 수 있도록 자리를 마련했다. 여인이 자리에 앉자 사내는 주저없이 바닥에 한쪽 무릎을 꿇고 그녀의 발을 자신의 무릎 위에 올려놓고는 가볍게 주무르기 시작했다. 이리 조금만 걸어도 피로가 몰려올 터인데 내 생각이 짧았소. 다리가 붙지는 않았소. 여인을 향해 올려다보는 사내의 눈빛은 마치 구원의 여신을 우러러보는 맹신도의 그것처럼 무겁고도 성스러웠다. 여인은 지아비의 정수리에 흩날려 내려앉은 벚꽃잎을 조심스럽게 떼어내주며 3년 동안 단 한 번도 상상조차 하지 못했던 이 완벽한 평화 속에서 가슴 벅찬 감동을 느꼈다. 그리고 마침내 며칠 전부터 자신의 몸 안에서 일어나는 신비롭고도 조심스러운 변화를 그에게 고백할 때가 왔음을 직감했다. 여인은 심호흡을 크게 한 뒤 자신의 발을 주무르고 있던 사내의 커다란 손을 부드럽게 끌어올려 자신의 아직 납작한 아랫배 위에 조심스럽게 겹쳐 올렸다. 사내는 갑작스러운 여인의 행동에 의아한 표정을 지으며 눈을 동그랗게 떴다. 부인, 배가 아픈 것이오? 당장 의원을 부를 터이니 꼼짝 말고 있으시오. 사내가 기겁하며 자리에서 일어서려 하자 여인은 그의 손을 꽉 잡으며 고개를 저었다. 의원을 부를 필요는 없습니다. 대감, 제 배 안에 다시금 따스한 봄의 새싹이 움트고 있는 것 같습니다. 여인의 그 조용하고도 떨리는 속삭임이 정자의 공기를 타고 사내의 귓가에 닿는 순간 정원의 시간은 벼락이라도 맞은 듯 일순간 완전히 정지해버렸다. 사내는 여인의 배 위에 얹힌 자신의 손을 내려다보며 도무지 상황을 이해하지 못한 사람처럼 눈만 끔벅거리다. 이내 그 말의 의미를 깨닫고는 전신을 사시나무 떨듯 거세게 떨기 시작했다. 그것이 정말이오. 부인, 정령 하늘이 이 끔찍한 죄인에게 우리 아이를 죽음으로 내몰았던 이 더러운 짐승에게 다시 한번 그런 기적을 허락하셨단 말이오. 사내의 쇳소리 섞인 목소리는 형편없이 갈라져 있었고 그의 검고 깊은 두 눈에서는 어느새 주체할 수 없는 뜨거운 눈물이 폭포수처럼 쏟아져 내리고 있었다. 여인은 미소를 지으며 고개를 끄덕였고 사내는 그 자리에서 두 무릎을 바닥에 콱 내크며 여인의 아랫배에 자신의 얼굴을 파묻은 채 짐승 같은 오열을 터뜨렸다.
아, 하늘이시여, 부처님이시여, 내 남은 생애의 모든 수명을 앗아가고 내 뼈와 살을 갈아 마신다 해도 이 은혜를 잊지 않겠나이다. 부인, 고맙소, 정말 고맙소. 이 지독한 죄인을 버리지 않고 기어이 내게 이리도 벅찬 생명의 축복을 안겨주다니. 사내의 울부짖음은 가슴 깊은 곳에 맺혀 있던 과거의 죄책감과 죽은 처다이에 대한 뼈저린 회한을 모두 씻어내는 거룩하고도 처절한 속죄의 눈물이었다. 여인은 자신의 치맛자락을 적시는 지아비의 뜨거운 눈물을 쓰다듬으며 그녀 역시 꾹 참았던 눈물을 툭툭 흘려보냈다. 당신이 나를 살리기 위해 온몸으로 받아낸 그 칼날의 피가 하늘을 감동시킨 것입니다. 과거의 아픔은 모두 잊으십시오. 이 아이는 우리가 그 지옥 같은 겨울을 이겨내고 쟁취한 가장 눈부시고 따뜻한 봄날의 결실이니까요. 여인의 위로의 사내는 천천히 고개를 들어 눈물 범벅이 된 얼굴로 그녀를 맹렬하게 올려다보았다. 내 맹세하건대 2번 다시는 이 아이와 당신의 눈에 눈물이 고이게 하지 않겠소. 당신과 이 아이를 위해서라면 나는 능히 온 세상을 적으로 돌리고 이 2 손을 피로 물들이는 악귀가 되어서라도 당신들의 발밑을 지키는 튼튼한 성벽이 될 것이요. 사내의 맹세는 세상 그 어떤 무기보다 날카롭고 단단했으며 여인을 향한 맹목적인 사랑의 극치를 보여주고 있었다. 그는 자리에서 일어나 여인을 부서질 듯 꽉 끌어안고는 그녀의 머리, 이마, 뺨, 그리고 눈물 젖은 입술 위로 숨이 막힐 듯한 뜨겁고도 절실한 키스를 퍼붓기 시작했다. 봄바람에 흩날리는 붉은 매화꽃 잎들이 2 사람의 머리 위로 화려한 꽃비를 내리며 춤을 추었고 멀리서 들려오는 산새들의 경쾌한 지저김은 그들의 새로운 생명과 눈부신 미래를 축복하는 찬란한 교향곡처럼 웅장하게 울려 퍼지고 있었다. 지난 3년의 그 시리고 잔인했던 피의 겨울은 완벽하게 끝이 났고 2 사람의 세상에는 오직 영원히 지지 않을 찬란하고도 붉은 매화꽃의 따스한 향기만이 가득 채워져 영원토록 흐르고 있었다.